อ้าว ห้วยขึ้นอีกแล้วพุ้น นี่ ทำเฮ็ดต้นเฮ็ดลี่แล้วมันก็ได้ยามแล้วนี่ นะ ป๊าดเด้อ บ่เปียกบ่หวานนี่ ข้ามไปนี่ มึงรู้น้ำนะ ฝนตกเมื่อคืนนี่ เปียกเลยบัด นี่เด้อเสีย มันทางลัดเด้อนี่นะ น่ะ กอไม้ใกล้ๆนี่ ตาสิย่างไปทางขัวเป้นพุ้นก็มันก็ไกล โคก ย่างลัดไปนี่เลย เออเด้อ น้ำก็บ่หลายปานใด ประมาณหัวเข่าเลย หัวเข่านิดนึง บ่ถึงฮอดอันทุกสูงครับ นี่ บัดนาโนนทั้งนู่นไง ทางนี้ก็บ่ค่อยมีน้ำปานใดพี่น้อง แต่ว่ามันห้วยตลอดแหละ อันนี้ก็เข่ายาวไปเลยเนี่ย อย่ากักน้ำอยู่ ตัวนี้กักแล้ว ตัวนี้กักน้ำแหละ ตรงนี้กักน้ำแล้ว แต่ว่านาไฮ่ใหญ่เฮายังบ่ได้กัก เพราะว่าตัวนั้นมันเป็นแปวน้ำอยู่แล้ว เลยปะไว้ก่อน โอ้ ไก่ก็มา ไก่มา โอ้ เหลือไก่ เป็นข้าวเจ้าตัวนี้ขึ้นไวคัก โอ้ ยาวไปเลย โอ้ย อย่าแต่ล่มแล้ว ขึ้นหมดเลยตัวนี้ นา ทุ่งนาข้ามห้วยมานี่ อันนี้ โอ้ แต่ไก่เพิ่นผู้ข้ามมาสระมาเงินกิน ทางนี้กักน้ำอยู่แล้วทางนี้ เป็นไฮ่น้อย ใครแต่ว่าบ่มีหญ้าพี่น้องเอ้ย นาโนนอยู่ครับ บ่มีหญ้า สวยอยู่นะ มีแต่เขา บัดนี้กักน้ำใส่บัดนี้ มันคักบัดนี้ นี่ บ่มีฮอนหญ้าเลย ทุ่งนี่ ทุ่งใดก็คือกัน ทุ่งนั้นก็คือกัน ก็บ่ว่าสิว่าบ่มีอีหลีเนาะ มันก็เกือบสิบ่เห็นนะนะ เกือบสิบ่เห็น มันก็มีอยู่ หญ้าก็ แต่ว่าเกือบสิบ่เห็น จักหน่อยจักหลายแล้วนี่